안녕하세요 유튜브 여러분, 동영입니다. 예. 오늘 이제 더운 여름이라 몸보신하러 삼계탕 먹으러 왔습니다. 예. 예, 그럼 잘 먹겠습니다. 네. 아니, 안 넣어. 삼계탕이 되겠다. 잘 먹겠습니다. 아, 그리고 인삼도 먹어보겠습니다. 소금에다가 이제 국물 넣어서 찍어 먹을게요. 주세요. 네, 물렁뼈. 찹쌀은 국물에 넣을게.
아, 유튜브 여러분들, 오늘 뜨근한 이제 삼계탕 너무 맛있게 잘 먹었고요. 네, 잘 보셨다면은 좋아요와 구독 부탁드릴게요. 고맙습니다.